눈 내린 전원의 아침 해가 떴는데 구름이 많이 가려서 날이 흐리네 아침 아침 눈 내린 전원의 아침 눈 다 쓸고 이렇게 촬영하고 있어요 지붕이었던 눈이 다 되겠죠 깜돌도 찍어줄까 깜돌이 뒤에 있네 깜돌이 이 뒤에 있어요 안보이니 들어갔네 뽀삐는 뽀삐는 남아있네 깜돌이 거기 있구나 숨어있었어 저기 앞에 해가 떴는데 구름 사이로 가려갖고 보이지가 않네요 중턱에 떠있는데 날씨가 잔뜩 흐려서 화면이 좀 흐릿하게 보일 것 같아요 화면이 좀 흐릿하게 보일 것 같아요 밟지않아서 눈이 고대 쌓여있죠 소리떼 콩도 이렇게 놔두고 있어요 콩 깍지 나 들말라 여태 절어보니 나 또 나중에 마르면 털을 나고 날씨는 흐르지만 오늘 또 차네요 날이 또 차요 또 한주의 시작 또 즐겁게 또 활기차게 보내시기 바랍니다 다음 영상에 함께 하겠습니다 감사합니다